ކޯވިޑް 19ގެ އާލަމީ ވަބާގެ ސަބަބުން މުޅި ދުނިޔެ އިޤްތިޞާދީ ބޮޑު އަނދަވަޅަކަށް ވެއްޓުނު. ކޮންމެ ގައުމަކުން ވެސް ބެލީ އެޅެން ހުރި ހުރިހާ ފިޔަވަޅުތަކެއް އަޅައިގެން ވެސް މި ކާރިސާއިން އެންމެ އަވަހަށް ސަލާމަތް ވެވޭނެ މަގެއް ހޯދުމަށް. ނަމަވެސް، އެކި ގައުމުތަކަށް މިކަމުން އަރައިގަތުމަށް ކުރަންޖެހުނު މަސައްކަތްތަކާ އަރައިގަނެވޭ މިންވަރު ތަފާތުވެގެން ދިޔަ. ރާއްޖެއަށް ވެސް ކޯވިޑްގެ ސަބަބުން ލިބުނު ގެއްލުން ނުހަނު ބޮޑު. ކޯވިޑަކީ ރާއްޖޭގެ ތާރީހުގަ ވެސް ދިމާވި އެންމެ ބޮޑު އެއް ސިއްހީ އަދި އިޤްތިޞާދީ ކާރިސާ. ކޯވިޑްގެ ސަބަބުން ތަރައްގީގެ ގިނަ ކަންތައްތަކެއް މަޑުޖައްސާލާ، އިޤްތިޞާދު އަލުން ކޮޅަށް ނަގަން ސަރުކާރަށް މަޖުބޫރުވެގެން ދިޔަ. 2 އަހަރެއްހާ ދުވަސް މުޅި ގައުމު ބަންދުކޮށްގެން ބާއްވަން ޖެހުނު. މިކަން ވެގެން ދިޔައީ ސަރުކާރަށް ގެއްލުނު 2 އަހަރަށް. ކޯވިޑް 19ގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދުގެ އެންމެ މުހިއްމު އެއް ސިނާއަތް ފަތުރުވެރިކަން މުޅިންހެން ހުއްޓިގެން ދިޔަ. ރާއްޖޭގެ ބޯޑަރު 3 މަސް ދުވަހަށް މުޅިން ބަންދުކުރަން ޖެހުނު. މިއީ ސަރުކާރަށް އަޅަން ފަސޭހަވި ފިޔަވަޅެއްވެސް ނޫން. ނަމަވެސް، ރައްޔިތުންގެ ހައްގުގަ ދުނިޔޭގެ ގިނަ ގައުމުތަކެކޭ އެއްފަދައިން ރާއްޖޭގެ ބޯޑަރުވެސް ބަންދުކުރި. ރާއްޖޭގެ ޖީޑީޕީގެ 40 އިންސައްތައަށްވުރެ ބޮޑު ހިއްސާއެއް އަދާކުރާ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ހުއްޓުމެއް އައުން ވެގެން ދިޔައީ، ރާއްޖޭގެ އިޤްތިޞާދަށްވެސް ލޮޅުން ގެނުވި ކަމަކަށް. ފަތުރުވެރިކަން ހުއްޓުނު މި ހާލަތުގަވެސް ރާއްޖޭގެ އިޤްތިޞާދު ހިފެހެއްޓުމަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން ވަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވާފަ. އެގޮތުން ކޯވިޑްގެ ސަބަބުން އާމްދަނީއަށް އަސަރުކުރި މީހުންނަށް އިންކަމް ސަޕޯޓް އެލަވަންސް ދިނުމާ، ވިޔަފާރިތައް ހުއްޓުނަ ނުދީ ހިންގުމަށް ވިޔަފާރިތަކަށް ފޯރުކޮށްދިން އެހީތެރިކަން ހިމެނޭ. އިޤްތިޞާދު އަލުން ހިނގައިގަންނާނީ ވިޔަފާރިތަކަށް އެހީތެރިކަން ފޯރުކޮށްދީ، އެ ވިޔަފާރިތައް ހިނގައިގަނެގެންކަން ސަރުކާރަށް ވިސްނުނު. އެހެންކަމުން ތަރައްގީގެ ބައެއް މަޝްރޫއުތައް މެދުކަނޑާލާ، ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް ވިސްނުމަކަށްވީ އެންމެ ފުރަތަމަ ގައުމުގެ އިޤްތިޞާދު އޮތް ބޮޑު އަނދަވަޅުން ނެގުން. ފިނޭންސް މިނިސްޓްރީގެ ތަފާސް ހިސާބުތައް ދައްކާގޮތުން ކޯވިޑް 19ގެ ތެރޭގަ ސަރުކާރުން އިންކަމް ސަޕޯޓް އެލަވެންސްގެ ގޮތުގަ 22,946 މީހަކަށް 421 މިލިއަން ރުފިޔާ ވަނީ ދޫކޮށްފަ. 419 ބޮޑެތި ވިޔަފާރިތަކަށް 585.9 މިލިއަން ރުފިޔާޔާ 8 މިލިއަން ޑޮލަރު ވަނީ ދޫކޮށްފަ. އަދި ކުދި ވިޔަފާރިތަކަށް ބަލާއިރު، 2204 ވިޔަފާރިއަކަށް 381 މިލިއަން ރުފިޔާ ދޫކޮށްފައިވާކަމަށް ފިނޭންސް މިނިސްޓްރީގެ ތަފާސް ހިސާބުތަކުން ދައްކާ. ކޯވިޑުން އިޤްތިޞާދު ވެއްޓުނު އަޑިގަނޑުން އަރައިގަނެ އިޤްތިޞާދު ނަގައިގަނެވޭނީ ކޯވިޑް 19ގެ ހާލަތު ރަނގަޅުވެގެންކަން މި ސަރުކާރަށް ވިސްނުނު. އެހެންކަމުން އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ބަލައިގެން، ކޯވިޑުން އަރައިގަތުމުގެ މަސައްކަތް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން ފެއްޓެވި. އެގޮތުން ކޯވިޑުން އަރައިގަތުމަށް މިހާތަނަށް ކުރި ޚަރަދުތައް 4.2 ބިލިއަނަށް އަރާ. ކޯވިޑް 19އިން އަރައިގަތުމަށް ކުރެވުނު މަސައްކަތުން ރާއްޖޭގެ ސިއްހީ ދާއިރާގެ ގާބިލްކަން އިތުރުކުރެވި، ޓެސްޓުކޮށް، ވެކްސިންގަ ދުނިޔޭގެ ކާމިޔާބު ގައުމަކަށް ރާއްޖެ ވަނީ ހެދިފަ. ބަލި ކޮންޓްރޯލްކޮށް މެނޭޖްކުރުމުގަ ދުނިޔެއަށް ރާއްޖޭން ވަނީ މިސާލު ދައްކާފަ. އަދި އެ ދަނޑިވަޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު ވަނީ އުނދަގޫ އެހެންނަމަވެސް ވަރުގަދަ ނިންމުމެއް ނިންމަވާފަ. އެއީ ރާއްޖެއަށް އާމްދަނީ ވަންނަ ރާއްޖޭގެ މައި ދޮރޯށި ބަންދުކޮށްފަ އޮތް އޮތުން ނިމުމަކަށް ގެނެސް، އަލުން ރާއްޖޭގެ ބޯޑަރު ހުޅުވާލުން. އެއީ 2020 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 15 ވަނަ ދުވަސް. ބޯޑަރު ހުޅުވުމާއެކު މަޑުމަޑުން ރާއްޖެއަށް ފަތުރުވެރިން އައިސް، ހީނަރުވެފައި އޮތް ރާއްޖޭގެ ފަތުރުވެރިކަމަށް އާރޯކަމާ އުޖާލާކަން ލިބެން ފެށި. ގުދުރަތީ ގޮތުން ރާއްޖެ އުފެދިފައިވާ ގޮތުގެ ސަބަބުންނާ އަދި އެ ދަނޑިވަޅުގަ ދުނިޔޭގެ ފަތުރުވެރިކަމުގެ ގިނަ މަންޒިލްތައް ބަންދުކޮށްފައި އޮތުން ވެގެންދިޔައީ ރާއްޖެއަށް ލިބިގެންދިޔަ މޮޅަކަށް. ގިނަ ފަތުރުވެރިން ކޯވިޑްގެ ހާލަތުގަ ހިތްހަމަޖައްސާލަން އަންނަން ބޭނުންވި މަންޒިލަކަށް ރާއްޖެ ވެގެންދިޔަ. މީ ރާއްޖޭގެ އިޤްތިޞާދު އަލުން ހިނގައިގެން ހިސާބު. އެ ދުވަހަށްފަހު ރާއްޖޭގެ އިޤްތިޞާދު ދިޔައީ އަލުން ކުރިއަރަމުން. 2021 ވަނަ އަހަރު ނިމުނުއިރު ރާއްޖޭގެ އިޤްތިޞާދު ވަނީ